나는 그 넓은 집이 좋아요. 넓은 집? 응. 뭐 돈이 어차피 많으면. 청소는 자기가 할 거니까. 내가 전원주택을 이렇게 선택을 할 때 그 이유 중에 하나가 뭐였냐면 창밖의 별들도 외로워. 하지마. 도명태의 나이트클럽처럼 위에 탁 지붕이 돈이 딱 열려? 열고 빰빠밤빰. 가온파의 힐링 라이프 구독, 좋아요, 알림 설정 부탁드려요. 안녕하세요. 안녕하세요. 가온파의 힐링 라이프입니다. 이거 너무 어색하지 않아? 이거 좀 이거 해야 돼 꼭? 와이프한테 이런 걸 자주 해줘봐. 오늘은 이쪽으로 반사. 반사. 저희가 4월 2일 어제가 결혼기념일입니다. 저희가 그 복층형으로 된 아담한 펜션에 묵었는데 1, 2층 해갖고 21점 몇 평, 그러니까 22평 정도 보면 될 것 같아요. 1, 2층 복층형으로 된 구조인데, 저는 사실 앞으로 다시 전원주택을 지으면 앞으로 뭐 애들은 더 성장해서 이제 출가를 할 거고 21평 정도의 복층 구조면 저희 두 부부가 앞으로 계속 사는데 전혀 지장이 없을 것 같아서 향후에 다시 지으면 그 정도 컨셉 나쁘지 않다고 생각하는데. 아니 나는 어때요? 나는 그 넓은 집이 좋아요. 넓은 집? 응. 뭐 돈이 어차피 많으면. 청소는 자기가 할 거니까. 어이가 없네. 난 집이 넓은 그건 게 청소는 더 내가 좋아. 한다. 지금 관리는 누가 하니? 관리도 남편이 할 거. 관리도 내가 하고. 아, 나는 살아주기만 하면 되는 거. 살아주기만 하면. 어. 근데 어쨌든 난방비랑 뭐 이렇게 계속 또 넓으면은 거기에 대한 유지비, 관리 비용이 되게 비싸잖아. 유지비. 그거 어떻게 할 거야? 계속 벌 거예요? 계속 개미처럼? 우리가 사실 모아놓은 돈이 전혀 없잖아. 은행에 태양광. 대출해야 돼. 태양광. 태양광으로 그게 유지가 되나? 태양광 지붕에 좀 달면 안 될까? 그 유지 보수비, 그걸로 전부 다 난방비까지 다 안 해결? 되겠지? 안 되겠지? 그럼 태양광 설치하는 것도 비용이 만만치 않죠. 그래도 우린 저렴하게 설치했으니까. 그러니까 정부 보조는 3kW밖에 안 내. 그러니까 집이 커지면은 6kW, 12kW 이렇게 놓으려면 결국은 그러면 추가로 설치하는 건 자기가 하면 되겠네. 내가 직접. 직접 설치하면 자가 설치. 자가 설치. 지난번에 할 수 있을 것 같다 그랬잖아. 사실 지난번에 음. 그 태양광 설치하는 거 제가 한번 잠깐 영상으로 보내드렸는데, 그때 설치를 하면서 보니까 요거 이웃집 형님이랑 둘이 하루 바짝 열심히 하면은 충분히 설치 가능하겠다. 그래서 패널만 제가 사고 나머지는 뭐 각파이프나 이런 거 갖고 설치해도 인버터랑 태양광 설치만 하면은 뭐 큰 문제가 없지 않을까? 일반인이 해도 괜찮을 것 같더라고요. 그래서 지금 3kW 써보고요. 설치 후기 제가 리뷰 올리면서 6kW로 저희가 이제 좀 증가시키는 거는 제가 자가 설치하는 걸로 또 영상을 한번 에너지가 찍어보면 막 새는 어떨까? 거 아니야? 에너지가 밖으로 새? 에너지 새는 거 아니야? 하자 부실 시공으로 설치해갖고. 어쨌든 지금 에너지 얘기할 때가 아니고 어쨌든 집 구조로. 자, 전원주택 저희가 그러니까 저희는 47평? 46.5평, 그지? 1층, 2층 합쳐서 46.5평에 지금 전원주택에 살고 있는데 그 정도 규모면 되는 거예요? 그거보다 더 커지고 싶어요? 아니 그냥 이 정도가 좋은 것 같아. 46평 정도? 더 큰 거는 왜냐하면 더 크면 뭔가를 또 채워야 될 것 같고 그냥 이 정도가 좋은 그럼 것 방이 4개인데 나중에 이제 애들도 나가고 우리 둘만 산다고 생각을 하면 너무 썰렁하고 넓지 않겠어? 그때 렌트하우스 하면 되잖아. 쉐어하우스로 에어비앤비. 그 영업은 누가 해? 그것도 자기가. 그것도 내가? 어. 그럼 사람들 오면 청소 그것도 자기가. 그것도 내가? 나는 그냥 같이 그냥 어울려주고 같이 놀아주고 같이 살아주고. 내가 그런 거 원래 잘하는데. 그러면서 관리 미치겠다. 유지 보수 다 자기가. 네. 어쨌든 40평 이상의 집은 포기하고 싶지는 않은 거죠. 내가 전원주택을 이렇게 선택을 할 때 그 이유 중에 하나가 뭐였냐면 이제 도심에서 살 때는 어쨌거나 이 평형에 따라서 가격 차가 많으니까 이렇게 넓은 집을 내가 할 수가 없잖아. 그러니까 어느 정도 좀 규모가 작은 집을 살 수밖에 없는 그런 부분이 있는데 전원주택으로 가면 아무래도 좀 집 평수나 이런 거를 내가 조금만 더 투자를 하면 넓은 집에서 살 수 있는 거 그게
나는 그 전원 생활을 한 이유 중에 하나였기 때문에 근데 그거는 굳이 이제 전원에 와서 작은 집에 살고 근데 싶진 않아. 그거는 이미 벌써 4년 살아보면서 그 정도는 벌써 누려봤잖아. 근데 누려보면서 우리가 불편함을 많이 느끼지 않았나? 관리 엄청 많이 들어. 그 청소 본인이 잘 안 해서 모르겠는데 어. 청소 오전에 한다. 오전에 잠깐 하고서 손님 맞아야지 이러면은 절대 2시간 갖고서 절대 청소 못 해요. 그러니까 점심 때 누굴 초대하고 만약에 10시부터 청소하고 뭐 이렇게 고기 구워 먹을 거 준비해야지 이러면 10시부터 12시까지 절대 청소하고 준비 못 해요. 8시부터 해야 돼. 그거 안 해봐서 모르잖아. 난 그 재밌던데 청소 되게. 재미있는 거랑 실제로 그거를 하면 그 시간이 많이 걸려갖고 그게 노동이 되는 거랑은 또 얘기가 틀리는 거지. 뭐 어쨌든 간에. 어쨌든 간에 나는 어쨌든 평수는 그렇다고 치고 그러면 1층, 2층 가온파에게 구독, 좋아요는 큰 힘이 됩니다. 그러니까 나는 단층에서 복층 정도로 타협을 보자로 바뀌었어. 웬만하면 단층이면 좋겠는데 그래도 손님들이 오거나 아이들이나 우리가 아이들이 또 아직은 멀다고 볼 수도 있는데 한 10년 정도면 저희 딸내미가 첫째 딸이 11살이니까 빠르면은 결혼 아니구나. 그렇게 일찍 시집을 보내고 싶어? 20년 그래 20년 15년 20년 15년에서 20년 뒤면은 이제 손주들을 볼 수도 있고 그러면은 복층 정도는 괜찮을 것 같은데 2층에 우리가 계속 그렇게 상주하고 살고 나는 그건 아닌 것 같아요. 전원주택을 또 선택을 할 때 그 하나의 로망 중에 하나가 뭐냐면 2층 집을 짓고 싶은 거지. 사람이 다 단층에만 살다가 2층 집에 살고 싶은 그런 로망이 생기는데 막상 살아보니까 뭐 색다르고 좋긴 한데 굳이 꼭 2층을 고집해야 될 필요는 없지만 뭔가 1층과 2층이 분리가 되는 그 거주 공간이 분리가 돼서 좀 독립적인 생활이 필요로 할 때는 그게 1, 2층 분리가 되는 게 난 좋긴 하다. 특히 우리 집 같은 경우는 예를 들면은 아이들이랑 우리랑 이렇게 세대가 나뉘던가 아니면 저희 어머니랑 같이 살고 있으니까 이렇게 고부간에 세대가 좀 나누어지거나 그러면은 완전 분리된 공간이 필요하지만 이제 향후에 다 애들도 나가고 우리끼리 만약에 살게 되면 굳이 가끔씩 쉐어하우스 해야 되니까. 쉐어하우스. 그건 별채 공간으로 별도로 하나 옆에 한 동을 그때 가서 지으면 되지. 지금 예를 들면 여기처럼 20평 정도로 아담하게 우리 사는 데를 하다가 쉐어하우스 하고 싶으면 옆에 작은 동 하나를 지어갖고 우리 심심하지 않게 주말에 사람들 그렇게 놀러 심심하지 않게 가끔 싸우면 1, 2층에 따로 분리 해갖고 이게 1, 2층이 아니라 별채동으로. 그럼 뭐야? 별채동이 낫지 않을까? 그럼 그냥 헤어져. 그건 나 참 너무 편하게 찍는다. 결혼기념일날 놀러와갖고 저희 헤어져로 결론 나면 안 되잖아요. 이건 아닌 것 같고 뭐 어쨌든 그러면 전원생활 살면서 2층은 로망이니까 그렇다 치고 그런 복층으로 타협은 가능하다는 거잖아요. 근데 복층 정도는 있으면 그리고요 여러분 2층으로 짓는 거보다는 복층 정도로 타협을 보면 건축비가 생각보다 되게 많이 세이브가 될 거예요. 제가 볼 때는 그래요. 저도 이제 관심이 있어서 지금 보면은 결국은 구조가 어려워지고 이러다 보면 그러니까 하나의 구조에서 거기서 살짝 이제 복층으로 해갖고 완전 독립 공간이 아니라 오픈형으로 가면 건축비는 분명히 2층보다는 굉장히 많이 세이브가 될 거예요. 저는 그래서 복층으로 그리고 오픈된 공간에서 2층에서 얘기하면 아래쪽에 들리고 뭐 이런 또 그런 분위기는 그런 분위기대로 또 좋을 것 같아. 전원주택을 지을 때 이제 아이들이 어릴 때 내려왔으니까 마당 넓은 집에서 살면 마당에 남편이 지금처럼 이 흔들 그네를 흔들 의자를 놓을 수 있는 이 공간 이걸 해준다 그랬는데 자기가 안 해줬잖아. 안 해준 게 아니라 우리는 사실 이거 놓을 공간이 마땅치는 않지. 뭐 굳이 하려면 할 수는 있지만 할 수 있었어. 정원이 그렇게 넓지는 않으니까. 근데 뭐 이건 하면 되지. 내가 이제 철물. 근데 그러게 애들 다 컸어 이제. 애기들 때 이거 해달라고. 손주들을 위해서 이제 할아버지 돼갖고 이제 20년 뒤에 힘이 없어서 못 위해서 만들 거야. 미리 만들어 놓지 뭐. 다 녹슬고 다 망가지고. 그러니까 아이들이 있는지 그리고 그러니까 아내를 위해서 이게 전원주택의 하나의 로망 중에 하나가 또 이런 흔들 의자인 것 같아요. 그래서 흔들 의자는 이런 거 아마
코스트코에서 이게 봄철에 이제 시즌 상품으로 이게 나오거든요. 요 정도면은 제 기억으로 한 60만 원, 5, 60만 원대면은 사고요. 그리고 산림조합에서 여주 같은 경우에는 요런 거를 만들어 주더라고요. 주문형으로 해갖고 나무로 만드는데 제 기억으로 한 30만 원대 정도로 만들어 줬던 것 같아요. 근데 직접 만드셔도 아마 30만 원 가까이는 아마 들지 않을까 싶은데 뭐 어쨌든 저도 이제 해외 사이트 보고서 한번 만들어 볼 계획을 갖고 있어요. 그러니까 항상 저희가 뭘 이런 거 못했던 거는 하자 소송 마무리되면 해야지 했던 게 지금 4년째 이렇게 끌려져 있는 거라 뭐 올해는 사실 소송 뭐 언제 끝날지 모르니까 일단은 집에 우리가 애착을 가져야 이제 소송도 빨리 끝나지 않을까 그런 운때가 또 들어오고 그래서 집에 좀 더 애착 갖고 밀어놨던 거 좀 꾸며가자라는 생각 갖고 있기 때문에 뭐 올 가을쯤에는 봄에는 거기 정원에 다른 것들 좀 해야 될 것들이 있고 그거 만들어준다 그랬죠. 뭐 썬룸, 예. 유리 온실 같은 거 예쁘게. 썬룸 지금 카페처럼. 하나 만들었잖아. 어디에? 주차장 있는데 만든 거. 뭐야? 썬룸 지붕이 그게 어쨌든 무슨 빛이 들어요. 썬룸이야? 말도 안 돼. 뭐 어쨌든 그렇고 집 내부에서는 공간이 뭐 예를 들면은 집 내부에서 우리가 못했던 것 중에 좀 아쉬운 거는 벽난로. 벽난로. 정도 좀 했으면 좋겠다라는 로망이 있었는데 사실 벽난로에 대해서는 구독자분들이 저희 난방 문제 때문에 댓글로 대안으로 많이 제시해 줬던 것 중에 하나가 벽난로였는데 벽난로에 대해서는 되게 호불호도 많이 갈리고 경험해 보신 분들이 의외로 또 반대하시는 분들도 많아요. 그래서 사실 고민이 좀 많이 되거든요. 그리고 벽난로가 좀 그럴싸하게 집안이랑 어울리게 놓으려면 비싸. 엄청 비싸요. 이렇게 전원 생활하면 그 로망 중에 하나가 왜 벽난로 거실에 놓고 왜 좀 뭔가 아늑해 보이고 뭐 이런 거가 있긴 한데 일단은 가성비로 따지면 비용이 굉장히 많이 들고 그 관리하고 청소하고 이런 거가 좀 많이 불편할 것 같아. 그래서 대안으로 그때 생각했던 게 그게 뭐지? 전기 벽난로? 전기 벽난로 지금 태양광도 났으니까 그거 전기 벽난로를 괜찮을 것 생각을 같아. 하고 찾아보는데 그게 또 이쁜 게 장난이 아니에요. 금액이 그것도 한 6, 700만 원씩 하고 그렇게 비싸? 이쁜 거. 그리고 덜 이쁜 것도 1, 200만 원 이상 하는데 중요한 거는 물어보면 벽난로 실제로 우리가 나무 떼는 벽난로에 비해서는 별로 안 따뜻해? 안 따뜻하다는 거지. 따뜻하지 않기 빛 좋은 게 때문에 살구나. 그래서 비주얼적으로는 또 나름 괜찮지만 가성비 측면에서는 별로 또 비추하는 상황이라서 벽난로도 사실은 벽난로를 놓으면 되게 따뜻하다고 썼던 사람들은 정말 좋다고 난 추천을 많이 받았는데. 그러니까 여러분들 혹시 벽난로 그냥 내가 만들어 줄까? 뭘로? 적벽돌 쌓아갖고서 막 하지마. 하지마. 네. 어쨌든 여러분들 혹시라도 벽난로 가성비 좋은 벽난로 관리 방법 추천 받아봐봐. 추천하실 만한 벽난로 있으시면 댓글로 이렇게 제안 주시면은 저희가 올 가을에는 한번 적극적으로 검토해서 도입을 해보도록 하겠습니다. 그럼 이거 벽난로 말고는 또 해보고 싶었던 거 없었나? 아쉬웠던 거? 우리 집에서? 2층 방에 아이들 방에 천창 해주고 싶었지. 천창. 지난번에 제가 그 뉴질랜드 우리 같이 갔었던 그 뉴질랜드 스타일의 그 주택 가서 아이들 방에 천창을 만들어서 예쁜 이제 하늘도 보고 그다음에 별도 보고 해주고 싶었는데 살아보니 굳이 천창이 필요하지 않아. 왜냐하면 나오면 그냥 천창 필요 없어. 그냥 뭐 하늘 다 예쁜데 굳이 뭐 천창을 뚫어서까지 할 필요가 없고 천창을 정원에 뚫으면 나와서 이렇게 누워서 보면 되는데 굳이 집안에서 누워서 볼 게 뭐냐. 그러니까 조그만하게 이렇게 뚫어갖고 그건 그거대로의 낭만이지. 또 애들은 소녀는 소녀대로 옆에 음악 하나 틀어놓고 혼자서 라디오 옛날로 따지면 창밖의 별들도 외로워. 그러니까 별이 빛나는 밤에 이런 거 딱 틀어놓고 하늘의 천창을 통해서 뭘 하면서 이렇게 쉬는 못 쓰더라도 일기 쓰고 그게 그 분위기 그거는 내가 봤을 때 별로 로망이 없는 거. 아니 로망이 없는 게 그거는 감성이 별로 부족해. 감성은 내가 더 많은데 무슨 말도 안 돼. 그런 거 같지 않아?
서울에 살 때는 일단 하늘을 볼 수 있는 기회가 적으니까 그런 로망이 되게 컸는데 전원 생활 해보니까 하늘 많이 보잖아. 그러니까 그런 로망이 굳이 필요하지는 않다라는 거를 내가 살아보니까 없어진 거지. 40대 이제 중반이 되니까 없어진 거고 아이들한테는 있을 수 있다. 아이들 그냥 마당에 텐트 치고 돗자리 깔아줘. 그게 더 나아. 그러니까 어쨌든 그럼 천창 얘기는 뭐하러 했어? 아 그때 로망이었었다. 그러니까 여러분들 못했는데. 천창이 로망이셨던 분들은 다시 한번 생각해봐라. 뭐 이 얘기인 것 같아요. 막상 천창 해놓으면은 뭐 누수 문제도 있고 비용도 생각보다 비싸고 그리고 비 떨어지는 소리 장난 아니라고. 비 떨어질 때 그 소리가 만만치 않게 시끄러워서 또 별로 설치해놓고 후회하는 이웃집도 있더라고요. 근데 그게 단점을 보완하려면 할 수도 있는 것 같은데 위에 그냥 슬라이딩으로 이렇게 뭐가 막아주면 되지 않나? 그럼 뭐 어쨌든 잘 보이는 게 덜 보이겠지. 그러니까 센서로 이렇게 문을 열어주고 닫아주고. 하는 거지. 예. 그럼 돈이지 그건 뭐. 아. 더 비싼 걸로 뭔가를. 하지마. 그렇게 따지면 이렇게 하면 되잖아. 뭐? 그 도명태 나이트클럽처럼 위에 딱 지붕이 돈이 딱 열리고 빰빰빰빰빰빰빰빰빰 딱 열리면은 딱 달려라 달려 로봇이야 말해서 딱 이거 아닌가? 로봇 태권부 있는 거기서 안 나오는 것 같고 마징가 제트가 이게 열리는 건가? 뭐 어쨌든 간에 이게 딱 위에 열려 갖고서 거기서 딱 천체만환경 하나 딱 보면서 돈이 많으면 그렇게 하면 되지. 그래 천체만환경 창을 열어서 천창을 만들어주고 천체만환경 하나 이렇게 설치해주고 아이들이 밤하늘의 별을 볼 수 있게 해주는 건 되게 좋겠다. 그건 나쁘지 않을 것 같아요. 자, 다음 영상에서 뵙겠습니다. 감사합니다. 가보시죠. I'm living on a ground because my roots are here. It makes me proud. I have never forgotten it. You don't have to understand about how I got past you.